踉踉跄跄上金殿。蔡邕，才不见百万之高，呈上之官表，请转他天庭。 蔡状元不愿做官，可是要回故里？ 是。 你辞官可是为的辞婚，不做女丞相的女婿？ 是。 丞相权大势大，是一人之下，万万人之上，哪个敢违拗他？ 王门大人，蔡邕家有糟糠，岂能抛撇？大人，且容我。 丞相已听得圣旨一道，蔡邕听旨。蔡邕，才不见，接旨。 皇事多急，朕在新科状元蔡不见议郎之职，所议婚姻之事，可屈从思乡之情，以成桃夭之化，钦此谢恩。 哎呀，大人呐，人类饥荒，哀鸿遍地，我家七旬老母两月期望，眼睁睁性命难保。大人，且容我再奏呐！ 圣旨哪个敢违？快快下殿成亲去吧。为咱们做官添荣耀。添荣耀，添荣耀，只落得不如骊山在今朝。妇人啊，今夜是何苦之下，爹爹呀，这至高是坏还是好？红娘，母亲。 白姐夫啊。 苦。子，你没有请到曾季良？哎呀，不见李家三载，陈留连遭荒芜，真是难为你了。哎，吴娘子，来来来，你大公所弄到一点稻谷，你先拿着吧。 不，不。 哎呀，邻里相帮应该的，何况不见侄儿李家之事，也托付我照看一家老小，这也是君子从善诺嘛。 大公嫂，那你？ 你大公嫂嘛，总是有办法的。 啊，多谢大公嫂，多谢大公嫂。 好了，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 去吧，去吧。好香的米呀，就这么一点点，公婆却难以果腹，我如何吃得？还是少放一把米，多放几瓢水，煮成薄粥，让二老多吃两餐。这糠，这米呀。心弦，怎可停？不会的，拜神拜佛拜天地，保佑他无灾难无病痛，平平安安回家里。康定难言无所怨团圆有时苦也喜。 媳妇，媳妇，米舂好了没？ 媳妇。阿婆啊，阿婆。 阿公啊，阿公啊，媳妇好像在吃什么东西呢？ 哎，这饥荒岁月，能有什么好东西吃？你呀，不要胡乱猜。 我看到了。 媳妇可不是那种人。 难道我会冤枉她？你去看看。啊，去看看。 公公婆婆，媳妇马上去烧粥。 慢，拿出来。 婆婆， 拿出来！ 难道你真的托死在吃？ 媳妇啊，你看你公公饿成这个样子，把媳妇在家，你怎么能？你怎么能？ 不，不。阿婆啊，不要责怪媳妇啊！这饥荒岁月，意志吓人，多吃一口就多活一日，哪有不顾自己的人啊？难怪，难怪。 公公婆婆，媳妇吃的东西，你们是吃不得的呀，你们真的吃不得。 拿出来我看。 不， 拿出来。 不，不。 拿出来我看。拿。 这是喂猪喂狗的呀，你是否吃得？ 吃得，吃得的，媳妇已经吃惯了。 我的好媳妇！你生下你俩，妻儿老小，如今却背着我们吃，我要冤屈你，是我不好，是婆婆对不起， 婆婆对不起你呀。 都怪你，叫儿子去赴什么试，考什么官？ 我叫儿子去考官，要为的是光宗耀祖啊！ 是你拆散了我们母子，拆散了他们好夫妻。 媳妇啊，遇上这饥荒岁月，朝廷不发一两赈济粮，你婆婆她还要苦苦叫我埋怨，你看这日子， 我怨你，怨谁？ 公公婆婆不要这样，别人家听来，这道媳妇惹儿老生气。 媳妇， 婆婆，公公要拔剑赴考，也是望子成龙啊。 是啊。 公公，遇上这灾荒岁月，婆婆埋怨几句，怪不得的。公公婆婆，有道是家和病也止，只要二老和和睦睦，媳妇去考是心甘情愿的。 好贤德的 媳妇。公公婆婆饿了，媳妇马上去烧粥。这粥你吃。 对，让我们也尝尝这吃糠皮的味道。 不，公公，不，你们吃不得的呀，公公。 不，我要吃。有朝一日，我那不孝儿子回来，我要对他说，你这个小畜生，你爹，你娘，你媳妇，都是吃糠活过来的，都是吃糠活过来的。 婆婆，婆婆，吃不得的呀，婆婆。公公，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 婆婆，却没有回来，你怎么就去了？公公，公公，公公，婆婆她。 阿婆她怎么了？阿婆她怎么了？ 婆婆啊！ 阿婆！你怎么一个人到死的去了？我们不是说要等儿子回来的吗？都是我不好啊，是我逼走了儿子，又把你送上了黄泉路。我活在这世上，还有什么意思？我不是随你一同去了吗？ 公公，公公，婆婆不幸去世，你就忍心丢下孤苦伶仃的媳妇吗？ 我好可怜的媳妇。 什么事情？啊，大公说，婆婆她。 老嫂，老嫂，老。啊，不， 公公，公公，大公说，公公，公公， 老公，老公。多谢老弟，你来得正好。阿婆她已经去了。我怕也不久人世。 老公，媳妇，把我的礼状取来。 公公，你歇着吧。 取过来。老公，老公，我们要好好活着，要等八戒侄儿回来。啊， 公公。 媳妇，站过去。 公公， 站过去。好媳妇！ 公公， 八戒离家整3载，陈留3年早还我。你是有做媳妇，有做儿子，公公我只有来生报答你了。 公公，公公，侍奉公婆是做媳妇的本分，我是你儿子的糟糠之妻呀。 老公，老公，光才老弟，多谢你情深意重，事事周济，事事关照。 邻里相帮不用谢。来来来，起来起来。啊，坐下，来来来，坐下再说。 还有一事要拜托大哥，这个礼状你收下，倘若是不孝之子再不济回到故里，你就用这个礼状与我狠狠地打，一打生不养，二打死不葬， 公公， 三打葬不起。打他一个三不孝，打他一个三不孝啊！ 哎呀，老公， 老公，这礼状是我生时所用。 公公， 我在世之时不能亲手打他，我死后也要用这个礼状把他打出柴家门。拜托大哥，你要与我打，打，打！老公！公公，婆婆，媳妇不孝，就这样眼睁睁看着你们饿死了，看着你们饿死了。八戒，你爹娘饿死了，你快回来呀！ 你回来，你回来呀！雨巷深为征讨也，四海侯门数十声，终于不逢金郎此难绝王路上青 雨中独听琴，转调闲语间。琴声寄心声呐，难解其中意。相公，在弹琴赏荷吗？ 原来是夫人来了。 一枝碧荷，几枝青莲，真是好景致呀。 夫人请坐。 久闻相公精通音律，适才聆听，古不虚传。妾身想请教一曲，不知相公肯否？ 好，那就弹一回《孤鸾刮骨》吧。 哎，你我夫妻团圆，弹什么孤寡之音啊？ 那就弹一曲《昭君怨》，如何？ 不好，你我夫妻和美，说什么怨啊怨的？啊，还是弹一曲《风雪颂》吧。 就依夫人。 我与相公焚香。 有劳。 相公，你弹错了，这是《试归依》。 哦，果然弹错了，我再弹。 相公，你又弹错了。 唉，怎么又弹错了？今日不弹了吧？ 为何不弹了？ 想是这弦不中用了，曲调难成。 这弦是何不中用了？ 我这弹得惯旧弦，这府中的新弦嘛，我弹它不过。 那旧弦在哪里？ 已撇下多时了。 为何撇下旧弦？ 这弦有了这新弦。 相公既然用不惯府中的新弦，何不再去取那旧弦？ 难道要撇下这新弦不成？今日断然是不能再弹了，不及，告辞。 相公，有道琴声难与知音听，不是知音不与弹。莫非我不是知音？ 哪里？夫人深知音律，怎么不是知音呢？ 我是说，相公自来我府，真实有虑，却又不愿说了出来。相公，你有心事？ 夫人，不及要歇歇去了，告辞，告辞。 相公。相公，相公。旧弦，新弦。不，不，二老临去，未能让你们喝上一碗喜粥。今日媳妇沏上一碗薄粥，你们就用了吧。媳妇这就上京去寻找你们的儿子，我实在是舍不得你们。只有庙求二老的尊容，我们就相依相伴，一同上路吧。就要来向大公叔辞行的。 哦，这是， 这是二老的尊容，五娘亲手所描。 哦。唉，衣破身，发蓬松，千愁万恨在眉峰。怕只怕再不见不识爹娘面，五娘孔庙必后荣啊。公婆生时苦，死后也是难。二老坟冢，还望大公叔多多照看。 无须挂念，有你大公叔看顾着。吴娘子啊，你大公叔还有几句言语要嘱咐嘞。 大公叔， 你少小生长在闺房，可知道你前程渺渺路茫茫。拔剑三载无音信，吉凶祸福必猜想，若能见到他的面，不可未有些悲伤，不可在琵琶乞讨玉梅唱，血洒荒郊为清凉，不可在饥饿难挨公婆丧，你剑伐梅发，马穷斗土，十子遭闻万丈。他的爹和娘。不可说，你不可说。 那我该说些什么呢？ 你只说高堂老母一梦长，古道上爬的盼儿郎。养儿子恩深似海，草木无知情。你怎能舍得他乡？因他北门去。高堂 记下了。 红娘子，真是难为你了。来来来，你大公叔这里还有一点水呢，借你做个盘缠。 大公叔， 一路上风风雨雨，只有你自己当心啊。 多谢大公叔。 红娘子啊，你要是找不到蔡八姐，你也要早早回来。你可不要忘记，你公公婆婆死也不忘托。叫你等，叫你盼呐。 故人行中。是夫人来了。 相公，你在做梦吧？ 我做梦话了。 你在梦中唤我娘子呢。相公，露宿何地，就不怕受了风寒吗？ 啊，尚夫人，劳神了。 相公，你在看什么？ 夫人眼前是春花，袖里是秋水呀。 相公。 怎么，鬓边却多了几根白发？ 白发？ 是财运不好，是财运不好。 不，相公，不要这样说。相公烦闷，妾身不能为你分忧，纵然是凑不了头，也是划算呐。 夫人。 相公。相公，相公，相公！相公刚刚高兴，怎么又……啊，都是妾身不好，提什么烦闷，惹得相公不悦。啊，相公你看，今宵月白风清，妾身备了美酒佳肴，我与相公吟诗赏荷如何？ 荷花残了。 果然是残荷一枝。啊，相公你看，天上一轮明月，你我何不吟诗赏月？ 就依夫人。 来呀，摆宴。相公，请。相公，请啊。请夫人过目。相公，请过。 相府一间，奴家3年粮啊。 下次不可。是。相公，请。 真是难为夫人了。玉盘挂夜空，万里无千人。寂寞长空月，凄凄冷云别。 相公。来呀，出言。 是。 相公，此话从何说起？ 夫人久居相府，不曾离开过家人的，怎知月圆人不圆，民间之疾苦啊！ 哦，妾身明白了，相公郁郁寡欢，是在思念家人吧？那就把公婆接过府来。 那，那，那。 相公，还有什么难言之隐啊？ 夫人，我…… 夫人，更阑夜静，秋风瑟瑟，夫人如何挨得？回房歇歇去吧。 相公，那你呢？不急，还要夜读。 相公，相公，相公！芦竹伤浓烟，孤影吊折身。望断关山月，声声唤玉人。望断关山月，声声唤玉人。不见离人哀泣无娘，不见离人哀泣无娘。 哀泣无娘，再不见你，你缘何偏求人去，情人你缘何去了，情人又把旧人挂心上。求苦求难，普度众生的观音菩萨，求你保佑永子父母安泰，保佑我一家骨肉早日团聚。观音菩萨，大慈大悲。 哎呀，这位施主怎么不懂规矩？快快随我回避。 敢问师太，他是什么人？ 啊，此人乃是女丞相的家婿，朝廷议郎蔡大人。 蔡大人，可是城楼蔡八姐？ 对对对，正是城楼蔡八姐。 他怎么做了女夫的女婿？ 你要做什么？ 我要进府，我要问问他。 哎呀，施主，施主！ 小姐，院公带来一个妇人。带个妇人做什么？小姐怎么忘了？不是你叫院公请个京西妇人使唤吗？我要与京西妇人使唤么？小姐不是说等姑爷的爹娘和媳妇接来了，伺候他们吗？哦，快叫他进来。是。见过夫人。 这一妇人投胎从小，尚无心术，给她些银两，带她出去吧。叫员工另找一个妇人来。 小姐一向慈悲，就留她在府中吃口饭吧。 不过有一件，在我府中不能这样打扮。 我有12年大孝，不敢改换打扮。 大孝不过3年，你怎么？ 公公死了3年孝，婆婆死了孝3年，丈夫久留京都，没有音信。我替他戴孝，又有6春。 你真是个孝妇。只是我爹爹不许这样打扮，还是把孝套取下吧。 取孝帕，取孝帕，千悲万恨心痛伤。这孝帕是公公至死不变的双眼，这孝帕是婆婆深深唤儿早回家。这孝帕浸透柴门血何来？这孝帕转在城楼风何伤。这孝帕是我取得下，男取下，强取下，唯见夫子的冷落，为奴侍奉他。郎为财无缘何不允？他归家，你见家豺狼为财物，家缘何害豺狼？生不养，死不葬，马不轧，小不得，天伦有亏，情理有偿，我手捧孝不要问问他。这一妇人，为何怒容满面？夫人，孝已取下，请夫人吩咐。等我公婆到来，听候使唤。公婆？夫人也有公婆吗？夫人定然是晨昏问安，茶饭伺候。丈夫久别双亲，我一日未能在二老膝下尽孝。难道夫人就不想个法子吗？我已派人去接公婆。这乱纷纷的新居，酸楚楚的新屋，叫我对谁去说？你下去吧。夫人生长在富贵宰相之家，能有什么酸苦？你可知民妇的苦情？造化呢，万般坎坷，丈夫又滞留在京华，为公婆，我抗病自医。公婆饿死，孤坟是用马群骨土堆成的。夫人，你看，手指上还留着疤痕呢。你的一片孝心，感天动地，天也当怜你。夫人怜我吗？心心相惜，一样的有苦难言。夫人当真也有难言之隐？丈夫双亲在家乡，怎能还有希望照顾你？照顾娘？是我从爹爹之命错配哟。那你接了公婆来，如何安排照顾娘？自然是一同接去。只怕难得和睦。千般苦，万种愁，我只能按妇道而行。夫人当真要接纳照顾娘？夫人，你不后悔吗？我怎么，你是 陈六照顾娘。夫人。阵阵伸冤。 夫人， 这只为太后，这只为太后。冤不成。苦辣眼酸，苦辣眼酸。读什么诗书，做什么官呐？叹之叹，爹娘家儿来自忙。儿一人苦读诗书做文章。叹之叹文章，误了我。其实了，毕竟是我误了老爹娘。叹之叹文章，误了我。其实了，毕竟是我误了丈母娘。叹之叹文章误了我。其实了，是我害牛氏苦来人呐！ 姑爷。 是谁在这里打琵琶？ 是一位新进府的妇人。 叫她到别处去打。 姑爷。 朕说过。 是。 来人呐，叫她到别处去打，到别处去打。来人呐，来人呐！ 相公烦躁，惯是为了琵琶之声。这琵琶之声刺耳吗？ 伤人有心，心烦意乱。 不但刺耳，更刺心。 夫人为何哭泣？ 相公，我这里还有一幅画像。 一幅画像？唉，形随体瘦，却是一对乞丐呀。 相公，这画像上的二老，可是堂上公婆？ 胡说！我爹娘有人模样，怎么会是这乞丐模样？不会的，不会的，这怎么会是我的爹娘？ 相公，这画像上的二老，就是你的爹娘，我的公婆。 怎么？正是我的娘。这从哪里得来的？这画是谁画的？ 除了一个人，还有谁能画？ 画像，琵琶，琵琶，画像。莫非，莫非是我妻我娘？ 相公，你瞒得我好苦啊！你结发之妻赵五娘，我已了却。 夫人。 相公，你我三载夫妻，我一片真心待你，问问你的心，你有多少真情待我？你有多少真情待我？ 夫人，我是薄情寡义之人，我对不起夫人。我只怕你担受不了这香灯果，忌讳。 等，你等了整整3年，你还要等到何时？你还要等到何时啊？ 夫人。 我且问你，若是你妻进京早年，容颜体态已非昔日，你是认还是不认？ 姑娘，你在哪里？姑娘，你在哪里？姑娘，你在哪里呀？ 朝思暮思。情，我满面羞惭。说什么羞惭得言弃，分明是荣华富贵难舍弃。你怕一世无情物，落得个千里情夫奉还你，物是人非不悔恨，倒不如等你把你满头白发老死在故里，在故红娘，我的娘现在哪里？ 相公， 这是公婆的坟上土，730岁，给你送来了。 爹娘，爹娘，爹娘，该死啊！儿子，我只求回城来陪伴你们。 我们一起走。 我也去，我也要尽尽做媳妇的孝道。有丞相不允你。 天子，性命一条，凭着这紫袍乌纱，我也要为丈夫把爹娘的坟祖祭上。唉，受人之托，忠人之事，舞娘一去无音讯。这一座古坟与我看顾着。唉，这天阴沉沉，还得下雪来。爹，娘，不孝儿回来了，回来了。啊，吴娘子，吴娘子，大公子，哎呀，你回来了，大公子，回来了，就好了。 侄儿拜见大公子， 大公子。 哦，原来是蔡大老爷做了高官，回乡省亲祭祖。小老儿张广才未曾远迎，万望蔡大老爷恕罪。容父母多亏张大公周济照应，侄儿谢大公子。 小奴才，你还记得你的爹娘啊？ 这是我爹爹所用礼章。爹爹。 圣旨下。蔡邕，太不敬，见死。朕为风化为教化之基，孝弟为风化之本。你郎蔡不敬，独行孝道，其妻曹氏独奉姑丈，牛氏有谦让之美，使三人越孝越义，终身教之。蔡邕在中郎将，曹氏封陈留郡夫人，牛氏封河南郡夫人。父蔡崇基，正16旬，某进士，封天水郡夫人，为是悼念谢恩。 万岁，万万岁！ 还有腊日刻碑一事，这碑文嘛，要有德高望重的名士立稿，这事就交给这位张大公吧。 这有何难？我心中早已了断。 哦。 年高犹得蔡冲见，仰止今朝栋梁材。门道亿万蔡卿士，三千骄子拜金巾。且富且贵牛丞相，请得圣旨蔡庄来。大贞大孝赵氏女，孤身是妻令人爱。克仁克让牛小姐，随夫归家祭文台。张广才， 停！咦，怎么没有孝子啊？ 蔡家只有孝妇，没有孝子。